係啊係啊，各位聽眾，閣再歡迎路人對對來新的檳榔福建的話題。我毋知做那久啊，檳榔福建做那久啊，就是無做著這話題，你真正奇怪。我諗個本地家己的drag queen 福建話，咱咪就講 drag queen 時陣，咱佢還是其實叫笨蛋 show。drag show 個咱是叫笨蛋 show，毋是？你 OK，來來，大家上位特別嘅變成檳榔福建啊，老椒南西歡迎。 Hello。了個檳榔福建的老椒豆家歡迎。 Hello。了個有啊老椒阿韓歡迎。嗨，大家好。老椒阿蕉歡迎。哈哈，是笑。了，Hello。伊 performance 聲來，咱看每人家己攞 drag name 上面看到未？了啊啊，閣有奧迪都老椒歡迎，真久無來啊咯，開店啊無閒啊。嗯，無閒。開店無閒，好個在今日個等調啲來看，甲我講咧。drag queen 的話題，那個有啊英國的老椒，布拉贊雞歡迎。 Hello。了個有啊英國的放條屎的英國中的放屎條，所以肯定個來。了個有啊大粒頭，就是改名大粒頭歡迎。OK。哦，歡迎。 Drag queen，drag queen 福建話就講咧。阿瓜。阿瓜阿瓜阿瓜。Actually 阿瓜就會會會 description 一大一濟嘛，一個包括。但是先講阿瓜，你使講講成個 QQ 人咪是叫阿瓜咯，大波啦。阿瓜毋是 transvestite 咩？阿瓜是 transvestite。人，because 人叫 drag show 叫阿瓜 show 嘛。哦，阿瓜 show 阮有人叫。 Tapi 伊無嘛，伊 just 愛 performance 伊較。啊，但是無啥，阿阿瓜咱咱阿怎來啊？咱特別咱福建話佢咱無無無講到呢按呢情，無講到按呢 detail 咯，所以咱特別家己做先。啊。我想問看這阿阿官這官的字是按怎來？毋知哦，sorry，校長困去啊，我毋知，校長困去。阿官我嘛毋知，伊是。即講是用用曉的，彼個講話彼曉的音啊，還是？無，我毋知，我無我袂曉伊歷史本啊。阿官，咱嘛有人叫笨蛋咯，特別有人是叫假人，佮咱嘛有人嘛叫你阿官對。咩？保曉，保曉，保曉。 Actually，你人 feel 到 derogatory 啊，你有感覺到成啊？我 actually last time 是我我較 insecure 的時啊，我成日中學的時人叫欸阿官笨蛋啊，保曉叫我時，我 feel 到成正 hurt 呢，特別當然我無的喎。會教啊嘛。 Is like 阿官 is like the faggot word 啦。哦，so so 阿官特別我若說阿官。我毋知啊，我我我無呢，我無咪有 baggage 啦。我無咪 baggage，特別呢上加上加一般人叫我 faggot 本好，我我我本無了啊。哦，OK，嗰嗰隻人來欲猜。 For transsexual 佮 trans trans 會會會會無好的燈來嘛？跟住我 add 另外一個，OK，add the call，OK，個另外一個人來啊，啊，你名咩嚇？啊，金毛清來。金毛清歡迎，金毛清，歡迎歡迎。你啊，今日今日快我講 drag queen 嘛？我第時。 Oh, that's good. OK，無我當然講掉，無像咱。我有一個真的 drag king 佇這邊講啊。對，我邊咧學嘅，係咪真我嘛是捌 drag 過，我是假。啊，我嘛是。你是翻大 girl。你是假，你的你是假啊！我 professional 我我是一刀呢，我做，哎喲，佮一點鐘，點才四五點鐘，我我我我整個好，我一頭，我賣頭啊，我無得快頭啊，我做5點鐘，整個得久，規暝8點了時閣去 club 位個，個人就比我較吹。哇！應該阿莫頭應該免免5點鐘你久啊。你你你 drag 的是你會你行路會會會難看。你是講我我係血爛蕉塗了啊？我特特別我穿軍咯，哦 heels 啊，哦我 heels 我就 professional please。我跤是真疼，特別我真夠驚，關節會直叩叩叩叩叩叩。我關節會夠驚，頂這時我去咧 Bright 48時，我嘛是穿關節去嘛。變卡筆的時，Bright 48時我穿 high heels。你你穿 high heel，你跤大支哦？你係咪使？我哦，你講我跤大？樣樣樣樣，你去遐邊店位呀？但是講你跤咧大支啊，買會著咩？會啊。哦，因為專門 for 這個 drag queen 的做。12號冇，14號冇。我穿。你嘛是你看 Kinky Boots 啊？有有有有 Kinky Boots 啊！我有穿，我會當我看阿蕉的時候較細聲，我開較大聲。我有穿，我鞋啊，我那是買查某的 size 10號是11號，我咩會穿？無過我鞋無十一號啦，點是十一號？十一號哈。特別 high heel 毋是咱想的按呢艱苦穿啦，這個 high heel 真 OK。好穩啊！真正好穿的，你暑假起來。特別只疼咯，穿一跤。是咧，是咧，對，你你會決定嘛？尤其是家裡啊，邊無邊的位啊，哇！無，伊咯，我帶水哦，我知我帶水哦，我啊，是我這個這邊會水啊，哎喲，按呢水啊。阿 John 啊，阿莫騰阿莫騰，你嘛問阿同莫騰的鞋佗落買啦？阿莫騰你鞋佗落買？參參我有的是到 Forever 21。我未介紹了，我特別嘅邊個，個有我人變咧福建的家己的榜單。阿莫騰，欸，不當你 drag name 是叫做阿莫騰個咯？無啦，你做隻新的 character 阿莫騰。drag show 來，drag name 是哥哥啊，好無？Dem 哥哥啊，哥哥啊，Dem 哥哥啊，嗯，Dem 哥哥啊，欸，夠水咧。欸，嗯，等陣，係咪欸？我有對啊，到底到底啊，Instagram 的我有對。來，阿 John 啊，喂喂喂，阿 John 啊，你會使解釋，予人個了聽聽講啊？啊。阿咪輸一個查埔欲愛穿查某的衫，因為我問的款是因為我家己的經驗呢，有真正濟種的阿官，有真正濟種的，的穿查某的衫的查埔，有的是像個欲，伊人真正 suka 查某的衫，有的像個伊欲做伊人家己較像個查某，了有的像個查埔像愛查某的衫爾。 So 我 OK，所以講講有彼個有咧查埔愛查某的衫，特別伊就是查埔，特別伊 suka 穿查某衫。你 fetish 啦，對對對對對對，我去學的時候，我講我拄有幾人傾在喎。喂，一人一人講，一人一人講。我去學的時，我去學的時，我有一個好朋友，伊是直的啦，我知伊是直的，伊毋是。伊本無淡薄球本，伊真正直的。了佇內面伊的啊，佇內面伊的櫥，咱有 personal locker 嘛，我叫伊櫥啦。佇內面伊的櫥，佇內面伊門開門的時，伊逐逐擺吊起來一個查某穿像個內面衫的的的的advertisement，advertisement 是廣告廣告啊，廣告的效應。查某穿上個真正 sexy lingerie 上 Victoria Secret，所以人逐逐人看著是講啊，你是對啦，伊是佇呢一個查埔逐逐擺嘛是咧看咧看，了真正這年這年過了的時候，我佮伊的幾個伊伊的伊有一個伊有一個小妹。我較親佮伊的小妹佮伊本啊，了伊小妹講我聽啊。哦，啲時啊，伊 suka 伊查某的內面衫。嗯，伊 suka 穿伊查某內伊 suka 穿伊查某的內面衫。啊，我伊伊小妹講我聽，伊叫伊小妹去買伊 sexy 的內面衫，著予伊穿。哦。哈，特別伊毋是 Q 的，知無？伊伊伊通啊夠用了。伊聽我去伊個夠用啊物伊個。我這要緊特別共人講就是，做咩事咱欲講這drag queen 的話題呢？就是啊，咱欲講咗就講咱是講，咱是講 drag queen 的，咱毋是講講扮單 show 就是 drag queen。啊，即講阿官，我比比曉啊 drag queen。所以講 drag queen 好。我無 suka 講阿官，阿官是上個 term of derogation 咧。 Yeah. 是咯是咯。 No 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 no。但是我會咯。自己自己講無。 Actually 我，actually 嗱嗱 drag queen 嘅 industry，家己咁講。 Drag queen and 阿官 is a total different perspective。嚇，OK。無同物件來，OK。你到底，等我問你，等 before，sorry sorry，你我問你，你講，你講到底 industry 位啦，攏學邊兩行嘅位叫，攏門叫 drag queen 啊？你有家己得無？叫查某，查某。正查某？我是叫查某呢。所以攏個查某就是 drag queen 啊？ To 我人嘅 term 是叫查某咯。The way we pronounce 查某是，you know 啥？我我福建人我叫查某查某 is like normal ladies。啊。 Tapi 我人叫 drag queen，我叫查某。查某啊！哦哦，成個成個較這成個激啊，冇聽到嘛？查某呢呀？哦，趣味。OK，sorry，你 continue 講 separation between 官佮阿官佮查某。後尾阿阿準備後尾去換伊名了。阿準備去 So actually，drag queen 佮佮佮 transvestite 還是阿官，is totally 阿官是 transvestite 是哦，transsexual 啦，transgender 是。 Transsexual basically, yeah. So drag queen the actually 是彼種查埔佮穿查某的衫，and to perform, but not to have 無咩無無 sexual 誒。哈，伊嘛伊人無兩個無愛去想愛做彼個物件。 Okay, so entertainment 佢哋是 trans. I thought transvestite 是 transvestite 是屬於穿查某衫嘅查埔毋是？毋是 transvestite 是啊查啊，按怎講啊？啊袂怪。查埔愛變查某。無是，對對對對對，transvestite 佇紅毛話伊無分的，是查埔愛穿查某衫。對，OK，in general。若是查某愛穿查某衫，本是 transvestite。 transvestite。transvestite 是講伊的衫的數量，毋是講伊的腦的數。 OK，so。啊，講伊的外面外面。有少女的。 Appearance。沒有少女啊，咩叫少女？transgender。但是你是你是查埔，你穿查某衫，你少你穿查某衫的時，你少女，你就是 drag queen。你知哦？不放不不真的。OK，so I let me clarify。OK，我少女咧。 Yeah, clarify. Okay, transgender 呢，就是你的 sexual，這是你 gender gender identity。真正是你的誒誒腦的病。 gender identity 啦，你嚇，你生時，你你頭生頭生了，你的內面的腦是上個是這是一個另外的，嚇，你就是查埔呢。外面是查埔呢，你的腦是查某的腦。 Yeah, not necessarily hormone。你你的 identity 嗬，被 match 佮你的 physical 的 body，OK？So 你腦裏面你是 transgender，OK？So let make it clear that 我哋講 drag queen 是講查某，查某。你是啥物？你查，棘查的查。查某。查某。查某。OK，so 你我較 suka 啦，查某。我在那邊咧，就 suka 古早人。只 suka 叫人叫撥干波，撥干波哈。哦哦哦，撥干波是個 derogatory 反正。 OK，撥干波係等個兩冇事冇事。 Because 咱講 bi，咱講 gender binary 嘛，是查埔，啊無就是查某咯。然後撥，誒特別，然後波曉咧，波曉是查某型啦。波曉是啥物呢？波曉是成個你查某型是叫做波曉啊？我我是誒，龜頭笨蛋咧，笨蛋笨笨蛋 actually 是 transgender actually，呀。特別這這人會當 interchange because 這樣無 understand the differentiation 的事啊，所以人參起來講，我有一個朋友，你啊，你本捌的阿蕉，伊名做，我個 try to 唔係講是佢哋啊，YouTube。呀，OK，YouTube 啊，伊共我講，我直接是我我 after 我個 theatre practice 下，我就知道佢個落啲骨誒，你頂到平滑搬過去，阿妹食食物件小飯嚟咯。你沙爹笨蛋沙爹啊，你叫我沙爹笨蛋沙爹，伊阿妹我食物件食物件咯，了我人咪是你這樣幾若你。保險的做一一條，咪是大笑大笑啊！吼，然後講講講嘅是對面一陣的查埔囝就另外一桌呀，因為就是想往一隻大聲嘛，所以伊一邊來看望看望，哇！YouTube 啊，一頭講看咩看？半蛋捌看過呀？我驚啊！你查埔囝咧 That is what called confidence. Bitch！你咁樣咁樣驚唔敢看邊個啦？走。好似 OK 來，來啦，他還沒還沒。哦 Yeah, John 啊，John。 Yes, tongue snap。我知按怎 translate drag queen 了。哈。拖昂波。我咪是講啊。拖昂波別啦。小等本。查某啦。查。查某，但是咱未講啦，我但是我問我問阿毛騰是因為阿毛騰家己是 drag queen 嘛，所以伊人 in this 咱家己的朋友按怎講係，咱係個 term 是第一 pure 的 term 咯，誒 terminology，所以叫做查某嘛係。查某，OK OK，我甲叫阿龍看看，按怎揣一個字，查某，按怎寫出來，有一個查某邊嘅成做係查某。OK，來查某，來到今日來講啦，好啦，查某期待啊，來期待查某，歡迎歡迎，誒，唔對唔對先，來查某，你攏頭一道看 drag show 是得咯？啊，誒對吼。對不咯？查某 show，我看是看做 N 金伊出鏡咯。你是 K 我食青食青位。哦，我看二小嘅。我頭一道是 Boom Boom Room 嘅。哦，Charlie Boy。我看是食青位啊！我特地你 Novotel Hotel 會食青時看到。有隻邊咧 Boom Boom Room 嘅嘛，攏叫。 Boom Boom Room 是特地 Upper Penang Road 入邊啊？哦哦。有，定定著冚嘅。無食 grand 呢。誒，彼個古新加坡的古嘟，伊是古媽。嚇呀，伊是 consider drag queen，還是？伊是 drag queen 嚟。 drag queen 伊是 drag queen 爾，伊是 drag queen。 Entertainment only。 Entertainment only 爾。哦，伊好了，伊喙夠臭。個毒啊！伊無無誒，我較 interesting 嘅 question 是，當這邊幾個人幾個查埔捌 drag 過？啊，not professional 我捌知道。啊，我無捌。我水哦，我水，特別我面都無吸屎，我成假呢我面。我係成個菲律賓嘅假，我同你講我面。你會？我我嗱手。你無成個糊啦，我無糊，我無糊，我呢大隻，我面個呢長，成個白呢。我甲你講，我看時都本是因為我 make up 啦嗬，我本是垃圾，我成個 drag。男婿唔係 drag 過啦。我是講是 drag king 嘛。我化妝我就是成個 drag queen 了嘅。哦。是啊，欸，有真的，阮查某本會變 drag queen 嘅咯，我畫甲相重哦。對，對，actually 你袂記啊，頂當時魯邦嘛是出去叫。哎呦，RuPaul 都。伊伊無 drag 是伊亂緣投知哦。 RuPaul 是啊，RuPaul 是我的啊，我頂當時我就來整嘅時，我過就知我就是個 RuPaul 啦。因為我頂當時伊頭一個 You better work，我感覺 Supermodel Supermodel，上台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 。啊！我就是他一出是我哥就買一個垃圾頭予我咯。你有冇去看我奇怪，按怎伊身軀的，按呢像個查某的，我想袂通啊！看到咱佇著講咱講把 padding，啊，來來，到底予咱的查某哥哥歡迎哥哥歡迎起來我的台頂表演。哥哥你幾時 start 嚟這裡？按怎按怎？我 actually before 我發現到我 suka 這個物件時，我古早蹛一個檳城嘅叫毛毛做工。了，彼邊有一個我的頭家，就是我 manage 我的creative director，就是一個新加坡的 drag queen 來。哦。了，from 彼邊我直直接觸，阿妹早起阿妹就就看到伊妝啊成焦呢，so 這焦意思是啥物？對啦。嗯，焦焦意思是啥物？fish 啊，無毋是？No，是紅啊，Phoenix 啊，嗯，隻香。隻香，隻貴。 OK，隻焦隻香，OK OK。焦隻 over。哈，even because 佢是 club 嚟嘛，早起無人嘅，tapi 本正啊成早起無 club 嘅人嘅。哦，所以特別係咪 in drag 啊？Yes. OK。 It already transition 了。哦，所以 OK，但我覺得 sometimes 人會有個會 blur 人嘅 line 淡薄就是 sometimes 有個人毋是個了，actually 隻少啦，無講隻隻啊，drag queen 慢慢 transition into actually 變做 transgender 係冇？ Yes，啊，對對對對。嗯，and then continue 了了隻少了，一講所以是你 drag mother 啊？哈，伊是我 drag mother 咯，from there onwards 了，伊予我看到真正濟水的物件，as in 較啊色啊 makeup 啊啊 jewelry 這個了咯。哈，所以了 as 一個 gay 查埔看到這個物件，喲，這是㗎，暑假，我細漢，我細漢我𨑨迌芭比 doll，你知喲？我嘛是是啊，我嘛是啊。欸，咱有芭比 doll 咩？咱是 paper doll 呢。無啦，我我是兩個 girl，哈哈哈，對，伊個少年，所以有芭比 doll。嗯，so from 彼邊彼邊起我 suka 到這個物件咧，了我慢慢學咯。哦，搞哦。我 start 啊，我 start 啊 makeup course。你 start 咩？我 start 嘅 makeup course 了，慢慢學咯。所以你嘅 makeup course 是為咗你 drag show 提啊？嗯，會使肯講。一半一半是有了，佢是了學掉起來，這功夫過用不到可能。哈，所以馬路我就是檳城的查某。你是檳城的查某？欸，白子我等於揣你共我裝來啊！會使。你會變，你會變我這白面變做水啊！阿 John，阮那你不要這準一準係可以，佢隨可以 make up 啦。你咧白面咧增加咩肚面？喂，你衰咯！你看你看你看我的白面啦！欸欸欸欸 OK OK 啊！面妝啊，下面啊，你講啦。我的白面妝，我妝甲按怎甲會甲會我我知按怎，我 because 我面遮長，我頭毛就比較懸。我頭毛就比較大，做煮大，最好我面就看較細。呀！了了，我免驚，我的跤就水啊，已經。所以跤特別我特別翕啦，我特別 pat 我翕，跤喙佮翕特別 pat。啊，我我會拎我有淡薄有肉啦，我人肥少淡薄有肉咧，會煎著淡薄咯。了，係落地是你看到去會啊啦。係落肉落地雞肉雞香雞雞胸肉，係落去煎。是煎背哦，煎背。頂當時我煎背佮伴酒，頂當時我做 drag 嘅時，特別我知影就是講頂當我是看 RuPaul Drag Race，我就會曉啊，我就會曉揣別个 material，伊較袂按呢，你用有個 material 有 grip 的 material 嗬，伊個索你肉起來，索你肉起來，你拎就看較毛啊。了解佢會講多，伊就伊會拎咁樣。來來來來來，等陣，我俾你看，我有希望哦。你看我，但但係大伯冇希望。佢專門嚟 drag 嘅嘛。特別我俾，我就是我俾 drag，我咪 drag 一無水，我俾 drag 一水嘅就。哎呦，我俾 drag 強嘅。你會 drag 強嘅啊？強是住住，安怎？我愛 eyebrow 你看。哦，你個水。人家 divine 啊，你看你啦。啊，你會 divine 我買我會。哎呦，我開始講金雞呢。哦，金雞嘅 style。個 Jeffrey 我是準，今日伊 eyelash 真係哎呦，我開小金雞呢。這支 eyelash 長啊，隻手。金雞。哦哦哦哦，伊伊伊。金雞。金雞，OK，金雞是這 RuPaul Drag Race 是一出戲是用 competition，你個了 drag queen competition 佢一出彈啊，這伊個彈彈彈咩啊？彈啲 crown 咯。對啊。所以到底 lip sync for your life 誒。Yeah, lip sync for you. Lip sync for your life. And bitches, don't fuck it up. OK。等下我想，哎呦，你唔使 international 咪 join 咯，哥哥。係咩物件？send in 你你你drag race 嘅 audition tape 啊。啊，我 try 過啊，reject。喂，唔要緊，我啲咧就係諗啊 reject 就10年，來 reject 就10年。慢慢啦，慢慢來。喲， Actually，我有 audition 過，tapi 伊人有隻隻 rules，我人未參加嘅。哦。你特別是 US citizen。哦，I see。哦。I see。 Tapi Asia 唔是有佢 Miss International transsexual pageant 係物件咩？Transsexual pageant 唔是 drag queen。 pageant 是 pageant 你無相咧。 Pageant queen。 Pageant queen，OK。 OK，來講就對。啊，let's say 啦，你被你識講話做 drag queen 無上只隻人唔知，像你做 drag queen 就是你被做你被變查某了。嗯，actually 我唔是愛反想，actually 做 drag queen 嚟講，無代表講你愛做查某。Drag queen 是成個一個小丑。Basically，伊是 clown 嚟，it's just that 你會 make 會較水過一個小丑，你頭毛會較水過一個小丑。It's basically 你是我會聽講哦，我我翕小影啊，我翕咗一個 cosplay 啊。啊，差唔多哈。我就特登去看 cosplay，我本地會會看到一隻查埔去裝這個 cosplay 查某的度。一本啊，I think somewhat like cosplay，特別講啊，伊樣裝到真正水的咯，毋是干那有影只看啊真正水的啊。特別 perform，伊有有 drag queen 有一個 performing arts 的 element 的，我 feel 到。有。伊有表演的，一一起去 show 來。我有去日本的啊，我毋是干那講，哎喲，這個查埔又行走好，無啊，我不是去翕，我 feel 到真水，我就別動，我就欲去翕。 Because drag queen 是一個 entertainment 的，成日講小丑。對。我特別會曉夾夾夾唱歌，你嘛對，like lip syncing 對。 Yeah。有的人嘛是唱 live。 Drag queen 嚟講，較好聽嚟講，drag queen is actually very 真正 creative 嘅人嚟。伊人會變無靚變有靚，伊人 make up 會變無像人。變做這查埔的面，變做就我係白面，佢會變較水水去。對啊，你變。阿 John 特別係啲小英起來好難看。係咪我頂到嘅 drag 啊？對。 OK，我看咗一刀啊！係啦，看咗一刀啦，看過啦哦。特別我新的聽講喎。對啊。放啦，講愛放啦，放啦，免驚啦。等我吹話，我唔知讀得啦。攏講講講，我剛才一條呢水，我一條雞，我跤開剛剛嘅攏看過哦。我驚死，驚死！我坐了我過就還未出去時，我後都活了幾邊啊。了我坐了頭，坐了尾時候，我坐條我驚死壓嘛，了我跤個開淡薄，那了我滾過去看一球，我滾那邊啊。阿毛同你感覺邊個來接受？講正接受嚟講，會看 not 無講甲了咯。做一個 drag queen 無簡單咯，因為第一道出來時，你可能 feel 到會較 intimidated 啦。可能我唔知叫咩啊。你 intimidate 人，還是人 intimidate 你？嗯，我 feel intimidated。哦，OK。所以你會成個人按針你呢，淡薄伊個。呀，哈！伊人的目睭，伊人用彼個。啊，judge judging 嘅時候就 judge 你啊。呀，they are being judgmental 啦。伊人看袂，伊人不要看本的啦。好啦，人接受袂到，人家己查埔本接受袂到。特別攏 rasa 到人接受 drag queen 嘅 performing 嘅來看 show 咩？人去人會接受 drag queen 較濟個來接受一個 gay 人。因為咱我感覺咱邊頂人真係較看看啊 drag show 嘅。因為咱比較不大啊，是啊。毋是，咱頂到咱就有這個。哦，咱會咱有 drag show 嚇。有就 boom boom room 咧，特特咧。 Boom boom room 是做久啊嚇。 90s 啊，mid 90s 啊，嗬。嗯，欸，無無無無無無，end of 90s 啦，這是 end of 90s 啊。除了冇冇冇個收翻啊。安怎你說聲嚕阿蕉？是咩？哦，等我開你較大聲，但我無 adjust 你聲。OK OK，來講。哦，除了冇冇冇古早真正真正真正流行 drag show 嘅時候，大啲個收翻啊，個大啲就是 Batu Ferringhi 嘅根本有。哦。我古早常常去嘅。我捌看過頭一擺 expose 是，我捌聽過呢，我的爸母人有去暹地，倒過去暹地，較就去看咧白大牙的防彈 show 嘛。了對對那時講哦，了我翕只一小影，我誠媠啊，誠媠。特別我因為我厝內我有一個家己人是啊 transgender 的，我的厝內人就是 transgender，所以對我人來講會，伊個 idea 毋是講真正 foreign 啊，因為我厝內裡面有。有按呢款 challenge 你 gender identity 的的的人嘛，所以特別我是頭先講，誠 suka 咯，誠媠啊，如果媠个查某，較濟是毋是誠濟人講較媠个查某？嗯，了，真正一查某阮 suka 看。哈，because 媠嘛，咱 appreciate beauty 嘛，我嘛是想。了了個有有一道時就是誠興的，就是食狗閒的時，用請咧防彈 show 來表演的。攏捌看過。我捌看過。食狗閒時，我到佇 Novotel hotel，頂當毋是叫做咩？Before Novotel 是毋是叫咩名？啊，從今做這一 company 的 dinner，莫是請 drag queen 來做。哦，我聽入邊，在那個 inappropriate。今咪是帶鏡帶帶伊 group 來啦。毛毛菇，你講。頂次我看就是見查某。你是講 annual dinner 的 drag queen 啊？係啦，係啦，係啦。我 office last time 有有一擺啊，伊叫 drag queen 來，but the thing is 啊啊，就是是伊，yeah，him 咯，嚇，就是是嚇，but 伊 drag queen 咧，伊係咪係咪 company 係咪 company？袂使講啦，對啦，啊，因為我毋知，因為這是。誒對電腦我無乜清楚，因為我唔是 organizer organizer，我我唔係唔係唔係 company 啦。啊，我 company company，我頂擺 company dinner，and then 伊 drag queen 咧，伊 drag queen a bit over 就是吼，伊去落伊出去落口，伊 pick up someone 啊，pick up someone，and then drag 伊去啊 drag 這個人去啊 stage 咯，and then 叫個人坐掉，就拿個 stage 嗰頂吼，and then 你就係 drag queen 做咩物嘢咯？伊個個佢搭背頭吼，放喺伊 chest 嗰頂，放喺 chest 嗰頂啊，伊 between 伊伊伊 breast 嗰頂啊，嚇，當膠，然後啊，嗰頂吼，啊啊，對啊，行個行個 rub 伊款啊，哈哈，用伊個頭來 rub 伊 rub 伊個伊個 breast 嗰頂啊，so actually 啊 a bit over 啦，你要 feel 到這是 a normal company 啊 annual dinner。你若是愛做人款咯咧，a bit 你就愛 a bit 按對 considerate considerate consideration 咯，就是講這是這大部分 maybe 是 family guy 咧。誒，well this is the game。對不啦？啊哈，so but the thing is，我是我是看我是講到 okay 啦，normal 啦，maybe for those other that normal guy。啊！特別有的人是拉薩，有的人這這 straight man 條是拉薩真好笑的啦，伊人，因為伊伊是伊伊是伊都毋是真靈嘛。特別我愛 understand the whole concept。伊是一個氣氛嘅，欲予伊個老抓咯，嚇嚇，笑笑笑。我是毋知影，我是毋知影是伊嘅 breast 是真啊，叫我毋清楚啦。But the thing is，啊，就人 complain 咯，因為啊，對 after 個電 after 個電啦，啊，聽就人 complain。嗯嗯。嗯，誒來，OK，來講，到對來啊，到對來，人的哥哥，哥哥，name 哥哥，來講，了來講啊，咱按怎裝，咱按怎裝做 drag queen 欲按怎裝？這講到尾做一個 drag queen 無簡單，第一你愛修你的腳，修你腳，腳是另外一條，閣兩粒你血欲去修，都欲洗洗入去頂面。無你腳修。你你腳翹去後尾，你兩粒血就是了行了的。特別白，你血大粒，是你特別塞起你 cavity 位。無無無，actually，等我 try 看。來來，大家 try 看。來，看我 try，等我食啲。來啊，John demonstrate 嘅。哎呦，Belmont Street 袂使，嗱 OK 來，太記憶啊！這是條。袂記得我學女啊。嗱，我學女啊，上個八節攏上去看彼個彼個海基線咯。你看你 demonstrate。阿莊用 dildo demonstrate 看。有記㗎啦。你去看《Silence of the Lambs》啦。對，這個先。我會記得。我講你聽，你毋是特特人啊？你毋是特特人得啊？伊你特別得曉，你會按怎講我會幫我個知？Behind 你的，OK，你 ball sack 的對面啊，你會食，你會血。下邊有一個 cavity，你射你兩粒血入去遐邊嘅咋？了你共拖你的懶蕉過去後，後尾會喺白去。嚇會咩？欸，你去 online 傳看 video 嘛？你 online 傳看。啊，你講來，你哥哥講，按怎說？Actually，because 無相人無相蕉，有大條有細條，有會有瘦的。So actually if 你 feel 到你的肉真正濟到下跤來講吼，你舉 stocking 較厚的，你前壓了，你的跤就是 split 掉，你壓了咧，怎壓了咧阿伯呢？壓到你阿伯。你壓了先，了過後你就穿你 stocking 去遐抾個地，啊，伊就是 fix 掉了的。啊，對。哈，按呢款爾。袂疼咩壓著？啊，叫疼啊！你知影硬啊？嚇，食咩？ Actually 只艱苦的，你無關係只艱苦的。伊毋是疼，阮可以艱苦。你行路是按怎？行路咪是，你得了就會使行嘛。你都毋是用空的，你都毋是用空的。伊騎了了的。你個索按按去遐。你袂講，等你袂無袂驚血啊？你叫。無啦，because 你的腳是無硬了的，你的腳是軟的 soft 的，所以伊無可能會見血。特別你壓掉的時，你無條地你講你白啊，而家啊。無無，你壓掉你腳的時，無代表講壓到上擺伊袂喘氣，伊壓好，特別伊個 still 會喘氣的。你愛有可以掃可以走呢？你掃你的腳好，掃你向你跤喙後尾會掃去，是毋是？四條是 OK 啦，四條是 OK 啦。你壓掉的時啊，你若是看到人你愛的人了，你定去了有問題無？嗱嗱，你看。做 show 的時，你袂想到款物件的。 Professionalism, please。你無可能會。阿 John 你做咩 John？我咪傻咧，打開咱看嘛。嗱，你阿 John，我共你講啊，你這個 episode 啊，自己入掉自己。 download 只濟啊，download 只濟啊。然後這條嚇我兩條啦嚇，特別你隨一條就好啊，嗱拍起來呢，這邊一條去。你是條死啊咧？好唔好？是唔是對對哥哥？對啊對啊。啊！了啊了，你佢穿起來咯。也看嘅。哦，嚇，也看嘅。啊，แล้ว穿你 stocking 去去就對了。咱陣我搶我字啊！都特別薄薄啦。你睇看，按呢咯。按呢樣咯。翻就是薄薄啦。誒，但是你到底 YouTube 啊，無你到底 podcast 聽，你 maybe 會過去本來學見到講嘅朋友會看看。誒，actually 但是到底 iTunes 會聽啦，你 iTunes podcast app 無，毋是 iTunes podcast app 位，有一個 link，你使訂 link 過去啊，過去 YouTube 會看，但係我做，我個就按怎答。OK，來，了穿 stocking 嘅 stocking 個了咯，你都無講。上個共拍一個死角啊，啥物嘛？你共掃去後尾爾嘛？了共共穿 stocking 按按穿起來，咪是嚴掉，可能是講你艱苦，是講你艱苦，因為你額都較出空位。嚇，特別誒，特無艱苦，我來幫助只艱苦。係咯，係咯，係咯。了咯，如果幫助人講咯，幫助是嘛？聽官司個個，等你如果穿到短個，揪到短去。嚇！我人是有啉水啊啦，你看毛毛菇的面。我鴨未叫，唔是你，我鴨未就我哋袋。我都實到了啊，毛毛菇。伊就啲 toilet 裡。你是幫未出招咧，還是你 try to 打？你等袂著，就落去隻門坑嘅呀。誒，我欲問嗰個，啊，只問嗰個，對達到都需要做久嘅點先去準備一個。嚇，from 啊 dress from 阿毛藤變做啊 Dame Coco 嗰個 3點鐘。哎呦，哇哦！誒，可能看者啦，可能看你小英姐。你是 from 你是 from 倒落 start 起，from 頭跨跨落下啲。面啫，是特別鐵鍬係咪個了成啊？嚇，愛扣個了。啊啊！只要甲蘭鎮基論該對伊嘅 Instagram。我對啊，所有。嗱，Dame Coco。冇，等你 send send 我。嗱，你看，哎喲，水啊，你看。哇！send 我啊，send 我。啊，這個就是3點鐘嘅工課咯。嗯，哇！工課。水水。誒，我會我會呢水哦啊。對。我做講錯了。敢若這個個會按水呢啊，準備是毋是啊？個個。我名做倫巴古達。水哦，跑啤啊！我頂次佇台灣就是看著一間伊伊伊穿軍，tapi 伊面吼，伊閣是無 make up 的，查埔面來的，tapi 頭毛長，tapi 伊穿軍，啊 tapi 伊脫掉伊 girlfriend。 tapi 是叫 androgynous。是哦，我只係 confuse，伊到底愛按怎？ tapi 吼，that's why 咱咱的 society 是真 gender binary 嘛，所以你成日就是想講，你愛的是查埔佮查埔，愛的是查某，可是 tapi 你是一半一半時，你就 confuse 咯。所以有個人曉說，你說講，我講過一道的就是，淡薄人講，啊，若是你是 transgender 啦，transgender 來講，若是你是查埔啦，你被你 identity，你腦裏面是講你是查某的，tapi 你 still 是 attracted to 查某的，so after 你 transition 咧變做 lesbian 去，若是講你被 label 來講啊。So 有可能是係你咧，maybe is in the middle of transition 咧，一個 is still 愛伊个伊个查某朋友。我人閣有叫少一個人啊，阿毛阿啊。哈阿毛，阿毛對對對對對，那誒，就是誒，了了了，Adam's Apple 按怎燒啊？未燒。哦，我無 Adam's Apple。對啊。那你看伊無，你看伊無。你無，那那你看伊拎，你看伊拎。哪一拎？就水。嗯。 Because 我細漢時我毋捌講過，所以我無腦粒的。你使靠你 make up 來來來來做下家己嘛，毋是咩？別別別，你明顯的數。誒，有影有關有關係啊！你若是無講，你無然後然後玩。無啦，講笑。哦，你講你講，你出手相信你啊！好啦，老官乜條騙掉。我嘛無講隻，我係拿玩玩，還是無講隻大粒。誒有啊，都講話講話時就出來啊。啊啊啊！總說我欲講過一道有有人啊，有啲的人啊，敢若愛穿，嗯，敢若愛穿查某衫咧。我欲講你真正好笑的的的的故事。我你你知啦，我逐逐年我來我愛去 Florida，我有一個朋友佇 Florida，所以有一道啊，我咱逐逐擺是去 Fort Lauderdale 咧，tapi 有一道咱去Palm Beach，你知啦，Palm Beach 是真正有鐳的位，這個 Donald Trump 有幾若個間的厝佇邊，了咱去 Palm Beach 有一個 hotel 邊 Colonial Tut 啊，Colonial Tut Hotel，了伊個拜五暝是 happy hour 予 QQ 的人的，所以咱講欲去 try 啦，去看啦，去望看，所以咱入去看時候有一個人啊，有歲的人70幾歲的人，坐肥肥的70幾歲，坐佇伊的包邊啊，哇，穿上甲查某欲夠用的衫，白白的，啊，閣穿 tiara 閣啥物，tapi 啊，伊無欲做伊面像較查某的面，伊留伊面像較查埔的面，了伊查埔的面啊，像較你知無？你你人會記袂這個電視機的戲，叫 Happy Days。哈哈哈，知。你會記袂 Happy Days 的嗲的面？啊啊啊！你會記 QQ 咧？變得查埔的面就是了，了伊閣無伊閣無提伊的手手啊，所以會看著淡薄伊的手手。了伊的款本伊是無欲，伊無做伊無欲學查某款，伊無欲學查某款做一過，伊是查埔查埔的款。了伊直講話共伊的 bartender，伊是講 sports 的話，伊講。哦，the Marlins suck。你看你看啊，停間你水個停掉啦，我人看到伊較看甲按呢好笑，所以其實伊是直直的人啊，必是欲穿查某衫爾，伊無欲做像較查某的款，伊是欲穿查某衫爾。 Tapi 你有捌你人捌看看無哈？Cross dresser。無啦，cross dresser，嗯。哦，了伊行伊行去前景的時候，伊去查埔的前景，了伊行路的時無行成個查埔，行成個樣子的咧，哎，好笑這個。啊，欸，tapi 攏逐馬逐馬除了我個就是人捌 drag 過這邊度，我講啊，我啊，我弟都阿蕉咧，阿蕉捌 drag 過哦。阿袂阿袂，我愛。阿蕉會啦，阿蕉珊珊是小我。你看我成個小倩的那麼。小倩。我我我捌這就是對。做查某鬼。我捌捌這就是我我欸，我這是個做咩對住班查某對住班。但欸，這對住班嘛是 drag queen 咯。欸，你對住班閣未裝過嗬？啊，未裝著過。裝咗幾百年啊！冇機會啦！你想你用啊，我都無人共我裝，我家己袂曉畫。哦，彼個袂啊，有影看講揣著人共你裝啊。嗯，我欲裝啊，欲旁邊的肉會驚。我講著吊酒班的啊，彼個彼個搞搞搞裝，閣搞閣搞演的啊。欸，Coco 都穿條假領啊！嚇，穿條假領，伊穿條結骨骨水，你看伊骨骨水。但係都講的路頭邊嘛有做吊酒班的啊，定人先正的是嘛？我看的樣是，我我聽我看過的是人。問講著人先正，我欲看伊領。來，你介紹下，你按怎做你領？係咩物件？我講啦，按怎你行你行予阮看，按怎你這領按怎穿，按怎？哦，無，actually 領吼有兩種，一種是用你家己的肉咯，if 你捌肥過。哈。了，閣另外一種就是散的人。出味哦！你你調調呢？哦，這較像，這較正。嗯。伊這個是按怎調了，伊上個骨骨水呢啦，骨骨水。哦。伊成個 bra 呢，骨骨水咯。欸，你到底佗買？你佗佗外國買哦？無，這個佇 China 買轉來。哦。淘寶。伊個是真正軟啊！哈哈哈哈！哇，伊大隻你的話，無我是正本。成個骨骨水呢啦，成個骨骨水。可能可能正無按呢軟。重啊，breastplate。伊啊個3 kg 呢？了喲，你你你穿了時候，你有縛腰，你有 cinch，你有啊有啊，就愛 cinch 啊。because 我愛做你的，because 講查埔按怎整本較闊過查某的嘛。哈。我的這叫咩？鏡頭啊。啊，鏡頭。啊，所以我就著 cinch 吼，啊無你是做阮的跤腿，予伊較闊，佮伊鏡頭上 size，你看阮誠瘦。看較瘦對對。啊。 cinch 意思就是你縛腰啦，你舉索還是舉布縛伊係按咧，好佮伊的腰去細去。了如果無啦，because 捌你的 trend 無無縛彼種索的腰啊，捌你講緊咧是穿 corset。哦，corset 哈。了了，我看你舉你 corset 我看。了是閣欲做你的你的 hip 是叫做咩啊？hip 是這 hip 是叫做咩啊？福建話正。腰腰。嚇？跤腿腰。跤腿吧。毋是腰這邊查某，這邊有影。這邊查埔嗱，這個是 drag queen 的腰，欸，這是 drag queen 的 hip hip hip。你家己做啊，家己 shape 啊。嚇。嗱，意思你你徛起來聽到聽到到來啊，蝦米 material？縫縫。縫。你徛起來，你講行到到你予人看，按怎行到佇邊啊？這個是喺到這邊，哎呀，死無夠位。嚇，徛下尾嚇係正，你你行掉咧是穿你 stocking 去啊？嚇，你按怎踅落去咯？踅落去啊，變做有 hip 有 hip 了，變做你腰較細咯，因為查某有 hip 的嘛。嚇，講查某就是買這個 hip 嘛，看了像個真啊。無，阮查埔無像，阮查埔鏡頭大，所以做伊 hip 予伊看，較阮的鏡頭。了你個查某的型按呢八字的型，啊無來講看得直直，你看無媠。你查某咪有淡薄 hip，了 hip 了你滾會闊，無 hip 滾直直。成個 hourglass one 啊！對對對，成個 hourglass 呢夠型。 3點鐘啊！啊，了 OK，所以你面咧，OK，你做做 drag queen 唔是講平常時畫 makeup 嘅嘛？我頭毛先，頭毛先。啊，頭毛係做咩？面啊，講面先按怎話？頭毛梗係畫先。你白白毛咧，白白毛。畫是白白毛特別係 glue 嘅嘛？對，你係 glue 拍開打了，嗰度係粉，嗰個係 concealer，了嗰個係 corrector，嗰個係粉，只一隻眼就掉我嘅 eyebrow。你笑嘅時，你笑嘅時會變咯。啊，未。特別你特別係，你袂使係定嘅物件啦，你係。你係女嘅，你係女嘅。愛點點波嘅咪？免免波。你 set 你啊，免啊。大部分嘅。哦，波波波波針啦。了，我係 make up，我係 make up 頭毛咧，你是整了過來係頭毛，還是多邊？整啊整啊！我是多邊啊，我是做面了，豆咯，這個了了穿啊衫過來係頭毛，了頭毛真正真硬真疼。哦，你知我家我佚佗的我朋友也佚佗 cosplay 啊，你頭毛啊會俾界啊，講夾帶個半死啊。你夾帶，了如果愛做一隻這物件。誒，你講頭晚人問講做咩事？你 drag queen 嘅 make up 加查某 make up 有咩無相？啊，drag queen 嘅 make up 伊一個特別濟工，一個特一個濟眼啊。你愛拍撳底到你手嘅位，如果愛係兩眼嘅無相色嘅 concealer for contour，啊你拍暗嘅，閣拍光。了嗰度係你 foundation 去去，了過後嗰度係一眼嘅粉，了嗰度。你嗰度刷你白白嘅白白位咧 position，你白白唔是正正正白白嘅位嘛？有啲人啦，有有啲人。頂懸嘅，就是意思講頂懸咧 original 白白嘅。你做啊，這咩是看只目睭都獨立嚇？是因為伊刷伊白白嘅 position 刷去白白頂面，你知？所以你白白特別 conceal 起來，冚起來先你白白。對啦，eyelash。啊，那個有白白毛咯，白白毛。我個愛情覺得咧，你係你你係你白白毛嘅事啊！你目睭較，是講伊係有當時會做目睭較看較大蕊嘅，伊毋是刷伊，係你白毛去甲伊邊啊邊位咩？無，actually 是黏到你 double eyelid 會較條款嘅。特別我無 double eyelid 喎，我覺得係滴個湯嘅啲。我按你眼未起啊，直直冚來。你講毛蘑菇嘅，你講毛蘑菇嘅 reaction 上個啊啊 surprise 上看嘅。我捌聽過，我捌聽過白白毛，我捌白白毛，我特別特別嗱，OK，so 我白白毛係我頂到下時，我頭一擺時我下多啲我嘅白位，我嘅白你因為我嘅目睭是 fall，我是 single eyelid 條我 fall 落來，變做伊個白白毛規個給倒落來吸掉。所以我當今第二道做，毋是第二道做，我 test 過嘅時，這只做時，伊會共我下我嘅白白毛到底我嘅白白毛的位，毋是到底伊嘅白目睭皮位。所以了了伊 curl 我的正是白白毛，了伊下我白白伊會加 lashes 到底我白白毛的頂面，所以我變做較會叮當。若是講你欲做 drag 下，你目目目睭皮小夠來講，伊擠著你落去時候，你會使 either 下到你白白毛的位，還是你使下滴過。一第就滴個攤落去，都逼的啦，都逼。欸，特別你啊，穿白白毛，目睭就重的啦，啥？我是實愛睏，我啦啥？哎，我愛睏。你穿幾 N？你白白毛？我穿 C N。 C N 的白白毛。 C N 白白毛。你去欸白白毛用買啦，我頂到我姨個濟呢。嚇？喂，頂到我姨家己頭家白白毛嘛，大擺。特別 drag queen 的白白毛無相嘅，都伊個是較特別花淡薄。較拖啊？較較長是毋是？較較大趴。啊啊！特別有本頂到是頂到 60 時哈，60時哦哦，伊邊一個橋呢，邊一個橋。太強了。哇，exaggerate 淡薄。哇，這是別波呢。你會穿別波啊？這你的衫咧，家己做還是？衫 custom made 咯，designer 咯，because 做做 show 甲你你啊 public appearance 是完全無相的的衫，你無可能穿 show 的。衫都一個人會穿對啊？還是有啊有人會會鬥跤手？家己穿哦，無人鬥跤手啊。叫會對面，若是講後尾會會綁。我白病病，了我蹛下跤翹起去啊嗬，corset 伊伊有膠的嘛，你用你隻你慢慢幫慢慢膠吧，膠膠膠啊，翹個地按咯。欸，我問你，你會你有捌上個攏的查某啊，檳城的查某家己做衫啊，家己家己做家己衫。有啊有啊。搞我死哦！濟，檳城無你就來就濟查某有的，就是家己車，了後無就是去買買彼種便宜衫，予來家己布。啊！搞個死啊！搞個死！像個 RuPaul Drag Race 那款咯。嗯，相像。所以 makeup actually 彼邊會廿點鐘半到2點鐘樣的。佮欲 contour 做予你面，成個我欲欲欲面較短啊，抑是我欲做你面較尖啊，你閣著 contour 伊咧拍暗拍光，愛愛懸的位度做彼較光，若無愛較暗的位度較細位度拍較暗。我想問你，你你嗯，你你佇厝做了，你嘛是欲去你你你遐个 club 的位了對？你欲你欲 travel 的嘛？了，若是講你坐 taxi，你騎車時，你人聽著伊聲無對皮，按怎會伊人會著？無無無無無無，做 show 咧，我人較濟是到 venue 佮來做 makeup 的。你無你袂當，咱出去外口時就攝者，哇落流汗落去落個了去白白毛到底伊个伊个喙皮。欸欸欸，伊比波落嘅。我有一個 question，你哈，毛毛菇 show 收幾鐳嘛？啊，這個是袂使講的，because 這個無相公司，無相價錢。哦，無相公，伊伊是隨 head count 你個是咪？啊，伊人隨 by set。哦，by set。哦，你是講你 performer，還是伊講 audience？是講 audience？哦，你是講 performance，OK。 performance 是 go by set 的。哦。咁特別你做 drag show 係咪 challenge？ So far challenge 啊。誒誒，好啦，隔周。袂啦袂啦，because as long as 你莫瘋狂莫痟甲上擺去街路邊揚啊種嘅，就是無事的。哦，按呢我袂使做啦呢。你講的人是啥物人啊？是外國人啊，還是咱本地人？無，都是唐人嘛。因為哪會有啥物？會拄著啥物無？會會會拄著啥啊？哦，會會來做亂咯。嗯。講我我做按呢濟年啦，我毋捌拄過，我捌拄過一道爾。But to be really honest 啊，同人講吼，你 feel 著伊人是真正乖久的人，but actually 無，伊人對我人，when 伊知講我人做 show 的吼，伊人袂按怎對我人。有 respect 的。 Yes，伊人會調低，我人去一百。因為人會知講人是為 entertainment 做工的。那有影趁鐳嗎？較伊冚一百啦，係目睭一邊冚一邊開。特別無，我是為你講，你有捌成個阿番仔的 drag queen 哦？Because 你你番仔 drag queen 樣樣會成個伊會，伊 because 在啊回教的袂使穿查某衫嘛，所以伊會樣會著了。嚇，伊人下裝的咧，伊人會下來咪講嘅這。哦，OK OK OK。啊，但特別有人有人 take risk 做本啊？啊，較少伊人較 hidden 的，伊人較伊人較逃避咯。慢慢做，慢慢慢慢 remove，慢慢走了。哦哦哦 So sad。啊，so that's 彼个是伊的 struggle 啦，我人的 struggle。哈哈哈。嗯。所以你你廿三三點鐘做 make up，一路廿幾點鐘做 remove。啊，15 minutes 就個鐘。哇！你去舉人咧洗車，水咧清啊，水哇算。無喎，特別我用 dishwashing liquid 啦。哦呀，你袂死啊？這目睭，哎喲驚。有啦，目睭目睭你洗面誠緊。你話我學面咯。袂啦，學面面是錯去咧。你人人會啊？你講你 company 人 customer 較濟是啥物人？本地人還是外國人？還是人啊做團的大團入去的？我我我走無相位，我做無相位了，伊個 crowd 無相。哦，OK。了較濟是啥物人較濟咧？啊，because 我佇檳城做較濟，所以較濟人是唐人哦，老籍哦。老籍哦。誒，你捌 Michelle 哦？老籍才是解嘅。 Michelle Ong 或 Michelle Wong？哦，大姐，彼個 Mrs 啥物哈？頂日我看著一個 YouTube 會看著啊，伊做表演的啊，伊伊伊是伊是啥個 Datin 的，做 Datin 的，伊穿個 Datin。誒，Michelle 係 Michelle Kong 啊，Mrs Kong 啊，Mrs Wong 啊，啥物毋知？Michelle 哥啦，哥係，Michelle 哥係。哦哦哦。你捌你人捌看到伊個另外係節無？阿 Vin Kumar。啊，捌捌，新加坡誒。哈，新加坡。嗯。講話真正快嘅。 Laser mouth。啊。 Mulut laser。啊，這是講雲南話。喏，OK，當今咱伊個講嘅濟啊嘛，所以咱欲問伊啊，咱欲問咱的這個哥哥嚇，連哥哥問欲問欲攏有啥物問題問咧？攏欲知欲知講樣樣伊伊做啥物物件，就講我欲穿你遐兜你鏡頭毛予阮看。來紅還是來來銀的？莫兩項。哦，OK，等陣啊。哈，攏看兜鏡頭毛。你有穿 gap 無？逐擺兜時。有啦，那個 stretch。有啊，特別我見我咪都無啦嚇。嚇，當見面啦。你頭毛去台北咧？係啦，介紹者，對哦。嚇？Internet 啊？對無？哦，這這。毛毛菇。毛毛菇背啊，毛毛菇。買來看。嗱，毛毛菇這啱擼啦，這。當佢共你小英上上你看，你小心咪是紅毛。OK，這特別，這個較 clownish，會穿較較 fish 啊，我看。嗯，這愛個啊，咪是 fish 啊，阿 John 你會解釋好啦。啊，fish fish 就是成個較食上正查某咯。 Yes。 Fish，咱較欲按怎講啊？成上正查某，咱按怎講？咱們講 fish 啊？啊，我叫 fish。咱叫 fish 叫魚。魚？哦，魚咯伊。誒，我是叫 fish 啊，fish 本。 fish 本啊，咱較欲有人講魚哦。叫啦，真無叫 fish 啦，這是喂，查某媠，查某媠按呢樣。欸，閣一个新的入來是一句來，欸，Who's this？一句你名咩？新人。新人啊？查某們啊？無。阿 John。你名咩？你名咩？你名查某啊？無咪對。無咪對，你名咩？你名咩？好啦，無咪對。哦，你名做無咪對，哦，哦，無咪對，歡迎頭一擺來哦，講完聽你聽幾時聽著邊個福建的？我聽誠久了。哦呀，你閣無起來揣阮共阮拍殼。我2007年我會聽聽起。哇！你小妹布布是條啲的是無？無啦，我洗超較袂嘅原因。哦，一隻 manual focus 無？轉轉轉呢嚇？啊，轉轉轉嘅老嘢。哦，你啊，伊頭晚你講咩無好事啊？你無對，無咪對，無對對，無咪對，無咪對。OK，無咪對了，你頂當時聽起是按怎揣著呢？哇，朋友介紹。哦，朋友介紹。OK，你當時檳城個？我佇北海。我佇北海啊，北海咪隨檳城啦，好啊，學人凊彩，學人笑了啦。北海不是叫水檳城？水檳城嘛，檳城。嗯嗯嗯，歡迎啊，歡迎啊！好，一擺來，這邊是紅香，小弟我講 drag queen 會起來講講下。因為你看我是啥物？我看你是啊啊，我看你是加。水查某。水查某。我看你是，但我講咩啊？上未記得等。胡。我阿哥，阿哥，transgender。 Trans woman. Trans woman. Very pretty. Fish. 就是我是查埔來。哈啦，是是哦，是 fish。OK，so 特別你有 transition 未？無。無 transition 哦哦，所以無 jet，阮敢若無誒。哦，哇媠哦！我 outlook 是誠誠查某咯。啊，OK OK，咱每 question 每強呢個是新的大題啊，你講啊。了了，你的 identity 啦，你家己想咧，你是你腦內面你是查埔是查某咧？我一半一半。一半哦，very fluid，I like it。OK，了特別你 appearance obviously 較查只查某嘛，看到你面來講，我就是你，我是在我是 assume 你是查某性啊。對啊，我頭有時去買物件分好哦。嚇！啊，你係咪啊？小姐，小姐，水哦！你人講你講叫你小姐時，你 feel 到怎呢？我有時我會誠夾擺的時候，我會共你講，我以後我是查埔來。你咪個豬啦！你咪個人叉小人。真真水的時，你我就講嚇，不要緊啦，我迄個迄個迄個按怎？你穿衫咧？穿衫咧？查埔咯。哦，穿衫查埔衫，你徛來我講。那是拄著我媽愛定叫問你，你是講啊無？咱問，咱是咱問。我媽是按呢款的啊，真正簡單啊，我媽。無啦，咱無像年代人，樣一隻一隻 black and white 嘛。啊，是咯。當時咱個會在按怎啊在意啊？也把路啊，我有關係啊，我無在意。哦，當然都無插啊啦，成個我當叫人叫我報曉，叫我笨蛋阿笨啊，我覺得我唔想啊，OK，hello。你你是欲愛 transition，你你欲愛 transition 無？你若是欲 transition，你就欲去新加坡還是 KL 會做？你愛哦，你愛 transition 哦？你 Malaysia 來國掉。 Maybe 買咧，maybe 買咧。我無，你無愛啊？你無愛啊？我無愛。你無愛。 Malaysia 袂啊，哎呀，Malaysia 是按呢款咯，像死人鬼。係咪叫我欲 comment 伊的頭毛嘅啲計水。你頭啊？等陣阿蕉講，阿蕉你家己講。哦，你頭毛計啲計骨計水呢？嚇，頭毛是正的對。哦，計骨計水。亂作個，你到底吹啥物？聽驚啊，吹啊！阿蕉你水你看頭毛？無，我頭毛你是逐逐日洗。哦，逐逐日洗啊，就按呢滴咧呀。我嘛是逐逐日洗，我愈洗愈綠。突然。你無想啦。你頭毛成日都睇查洗啊，伊佢哋佢佢夾到錄到來。我無學伊頭毛那個學生橋都咁樣拔刀。哦，伊會使去變頭毛上來 shampoo 拍廣告。係啦，你按呢做，你按呢做，按呢，按呢，按呢，要。No！哇！水咯，水。哦，OK，so OK，你你你感覺到人按怎對你，先是你你的啊，你的身邊的人會想講，你是查某是查某，還是按呢袂袂你 conform 到一個一個 gender？我朋友咧，佮了是關係啊。嚇！我朋友佮了是 normal 的，佮了關係。啊！你伊人無拉薩無拉薩，是當你做朋友就對啦。按怎感覺你你伊人哦？啊？伊關係特別你伊樣本是你無你無。本會懷疑會問。也問本啊嚇。Actually 我無我無怪懷疑欲問的人的，我是就是樣欲欲知的人 curious，我無我無怪人的。我本我本是我我本是我比我做正我我我拄過一濟按呢款的啊，我 feel 到我無我袂 feel 到按怎我會是想佇伊樣的伊樣的位去想。你我我問你一路來嚇，你是到有長頭毛了，你你的面較像查某的面咧，一路來咧，還是你慢慢暑假變做？我佇讀小學時，誠趣味的，有幾泡泡的。哈哈。了讀中學時毋是像咯，頭毛毋是短嘛，讀冊人頭毛袂使長嘛。哈哈。了毋是肥肥咯，泡泡了面面型呢，敢若毋是誠 cute 的啦。了。了到家讀 college 出來的時，實去咱共共家己 identity 後頭毛物件啊啊哦。所以你你無插，你毋是成個個 feel 就講，actually 我是查某啦，你是你再講你是查埔，特別你這是你家己的 style。 My style 對。 I see。了你你有 rasa 著有你的成個厝內人還是朋友會啥袂接受呢？袂喎。關係啊，就是講關係啊，都無怪啊。我們呢人覺得 OK 啊。嗯嗯嗯。我看到你面咧，我是是我是想講你是查某啊。啊，會會來。特別不要緊我咧水。啊？佢不要緊，那水我就是我我是按呢看我面就成白呢嘛，佢無水。哦，你水？嚇，係物件？你嘛是按呢水？啊，特別我面淡薄白面，但是我我我做查查某的面咧，我面就袂水，我特別叫彼個林哥哥來共我救我。愛愛打粉打厚厚啊！嚇？嚇，啊，但好咧，佢被冚暗，我面個無咧長。我是頭毛就俾隻棍咯，頭毛就咁單嘅棍。真係胖少啊！啊，that's why 係啦，比胖少，哎呦，我是搞到沙魯馬嘅型，我咪做我咪做沙魯馬不到，我咪做 drag 先做得沙魯馬。是啊，頂你頂年二月啊，嚇，有做過 cosplay 咯。哦，cosplay 做咩做咩？哦，做咩阿咩人阿咩角色？我角色就好笑嘅。嚇！咱穿是一種會會，成講人咱大埔穿嘅，了伊成背心了穿底褲短短嘅。啊哈！你成人 wrestling 嘅啊？一條索很索起來就。哦哦哇！佢只衫特別已經是空嘅啦。哈哈哈哈哈哈！咱無落地吧嘛？嚇！你一地？我落地做一地。你一地吧？咱會使買彼個物件，咱買落地吧，咱買咯。哈哈。了穿絲襪穿懸鞋了，你夾嘛？哦，了按怎你你欲你有興趣欲做 drag 哦呢？無興趣啦，我是三隻是朋友講啊，今日咱就會做一項。哦，做一款。哦。啊，角色。嗯嗯嗯。趣味趣味。趣味誒，OK，當今攏欲問哥哥，閣欲問，閣欲問，啊你看伊伊個伊，誒你無看到你 silver 毛個？你啲寫隻隻，我冇嘅係 hairspray 呢。哇！嗰啲做，這就出功夫啊！這就出功夫。下禮拜我有 show，所以我冇嘅你是 set 掉，哦，你 set 掉。嚇！你就是 set 一型啦，你家己做嘅頭毛啊？冇啦，叫人做啊。哦，叫人做，OK，來，來打啊，噔噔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 ，哇哇哇！你有幾粒？兩粒？哦，四粒。四粒哦。我咧，你你眼袂使偷啦，偷啊！你球，你走去你去。偷嚇。免偷免偷。無無無無偷無偷。啊！水啊水啊喲！特別喂，你你看伊伊人洗食，伊會做伊面型尖，面型細粒子，伊個做按呢頭毛啦。我的頭毛頂面就是邊咧，我的面就是白的。我的頭毛特別有咁大遐位啊，特別有咁大。我因為做大波頭嚇，我們頭起來了，我的面甲袂甲 balance 我的面，我的面就長咗。係咯，對咯。特別我有見我係係咁大嘛，rambut 咁大。我特別其實kedai kerinting rambut 是啥嘛 rambut 咁大。呢度講就滾滾啲嘢。喂，等陣我頭毛騎了。啊，趣味哦，趣味哦。來來，別人問問問下面 drag queen question 哦，討好機會啦問。有物件問哦。啊，有物件問哦。你你欲學 drag queen 的 makeup 嚇，特別是共你 drag mother 學啊？無啦。家己學 internet 當然有 research，當然 internet 啊較用嗬。嗯，YouTube 係咪本有？啊，OK，我問問你，你的 favorite drag queen 是啥？啊，local 還是 international？喏，你冇聽。 local 來講咧，我家己咯，definitely。做咧你家己嘅？嗯，我家己咯。做咧你家己咧自敗。有咯，Michelle 哥咯，Michelle 哥別派咯，哦 local 邊頂嚟講。 OK OK OK。啊，了。 Michelle 哥就出名喺小邊頂，一隻好笑，一隻好笑，very funny。 Ken，嗰個 Ken 個個都發咯，Boris。 Boris。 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 Boris。老焦嘅嗬？老焦嚟。哦，啊哈，老老咗唔捌。喲，超自敗啦，嚕。啊，毛毛菇，你講你 Boris 你夾頭毛啊？係啦，一點點啲 baby 嘅嘛。係啦，一大你係咪啊？蔡玲北夾頭毛啊？ Yeah。哦。哦，誒，我唔知講有 drag。有，伊有 drag 逐個禮拜個。哦，OK。哎呀，撲起落來，係咪夾夾撈啊？就是去搬厝啊。啊！你應該當主食，你主食，你食物件呀？我愛食，我愛看。我要了喎。我愛看你食咩？我無食過死啊！我不到要2點幾啊，當今。欸欸，我欲問你啊，哎呀，逐擺你講個名，無味素， international 你名未記啊？我未記名咩名，我總會記。無米插，無米插哈？無米丟，無米丟，無米丟，無無米丟啊！你捌看過鬼啊？哇！你有鬼故事？我彼個我毋知是毋是。啊！不要緊，你笑掉，等等等陣就來講。我欲聽，我欲聽，我欲聽，鬼神椒啊！人問看有鬼故事，OK，確定你講。了，我啊，頭晚試過一句問。OK，了，咱嚟，咱屬個 international 的一句。哈，international 一句哈。一個人攞 RuPaul。 RuPaul 哦，mother。媽媽。媽媽。OK，了啊，我欲問別人。阿蕉。哈。你 favorite drag queen？嗯，金雞。金雞哦。Is that more than one？哦，Bob the drag queen。 Did you? Bob，哦哦，OK，Alaska，哦，Alaska 趣味，actually 我較喜歡 Alaska。 Bianca 咧，無人喜歡 Bianca 咩？Bianca，我喜歡。 Bianca 嘛是咱的新加坡的姑媽咯。頭下面真正毒喙啦。無路 laser 哈。無人姑媽無呢無呢款的人。姑媽無毒人，姑媽無 attack 人，伊 laser 是喙快嘅。啊對。你講伊家己的啦對。伊無 attack 人。了了，別人咧，別人學住 B，啊，毋是學住 B，學啲都，學啲都。啊，local 啊，local，毋知無啦，啥我我袂記，我有一個大大咱看到的哈，彼個就真正好，much better than 咱家，我到馬來西亞看到的啦。哈。然後international 呢啊，I like 其實 Kim Chi 咯。哈，你是講伊 make up 的時候，OK。哈，對。So far I think 我是怪是個 Kim Chi 啦，那個一個是啊，但係是真好 role model 啦，Asian。啊，Courtney OK 滿。哦，呀呀，Courtney 咪隻 fish 咯，隻魚誒。啊，對。I think about 按呢款的啦，I can international 誒誒誒 Asian 的哦，敢若一個。呢，咧咧，Jujubee 咧。真正魚是啥物意思？隻香查某。哦，所以真正魚是好啦。哈，隻 fish 啦，人講。哦哦，OK。這是 drag queen 的 term 啊，fish 是講真上正查某啦。都看新的 season 哦。有啊，當然有啊，我佇看著。你喜歡誰誰？啊，Who do I like at this season？我喜歡彼個彼個彼個啊，Miss Colombia，Miss Colombia。 Valentina。伊個伊個伊個 surprising 伊個少年啊，伊是啲 mature 的 character I think。嗯。了我閣喜歡一隻，我啊啊，攏喜歡彼個 last 八 season 的彼個名名，伊名名，伊伊 YouTube 特別做 makeup 的啊，伊叫咩啊？Miss Fame 啊。啊，Fame，Miss Fame。哦，Miss Fame。但我真喜歡這個。伊隻水特別伊寫無咩 personality 呢，就是個隻咩？我喜歡叫，佢是做 Russian 的。哦，哦，卡加啦，卡加，卡加，呀，卡加哈。嗯。伊好笑阮，欸，這隻濟啦，這濟。欸，John 啊，John。哈？你捌你蹛佗落哈？我攞到我厝樓跤。我我到美國。卡 US US。都一格啦。哦，到 middle 中中中部，Kansas City。哦，OK。嗯，阿咩事？你不嚟找我？啊不，結果係你話 PM 啦。啊，OK OK。了啊！我落來，我落來，我落來，9月10月。哦，特別你較濟是無來 Midwest 內頂。你是無啦，袂拄著咧啦。你較濟是到佇 East Coast，East Coast 還是 West Coast 啦？才少人來中部。 New York。啊，East Coast 啦，你都未條 show 啊？不帶做做 show 啊？無 DragCon。哦，DragCon，你無哦，DragCon 你毋是去咧 RuPaul 的 DragCon 咩？彼個 DragCon 哪位啊？啊，今今年挪威，the next one 到 New York 哦。 Oh my god！啥物是 DragCon？ Conference 啊，DragCon 是 convention 呢。哇！RuPaul，欸，你無看 RuPaul Drag Race 啊？啊，我關心無點聲咧嚟。應該點？嗯。欸，RuPaul Drag Race Netflix 有哈？有嗎？有有有有，伊有底線的哦，所以很棒的很哦，伊伊是伊 season 了是較棒呀。我毋知哦。嗯，OK OK，閣有啥物物件補充啊？欲問哦。無來講，咱就接來講幾個事啊。你感覺做 drag queen 真正啥物物件是對你來講最 challenging 的？人按怎看你，還是有啥物物件來共人 share？你艱苦做 drag queen 是啥物？遮出來。 Actually，第艱苦做 drag queen 就是你愛予逐逐人，按怎講啊？紅毛是我是啊，I put it this way 啦，紅毛是講啊，you have to please everyone。嗯，你欲做逐人歡喜啦。嗯。哈，because 做做做 show 無代表講逐逐人會接受你這個 show 的嘛。So it depends 所以成個淡仔啊啊，住住啊頭家啊，頭家講啥物伊 drag queen 到 end dinner 也也 customer 弄零啊啥物。這是有人個 suka，有人個 attack 你，啊，比如有的人 suka，有的人無 suka，所以這是阮第艱苦的的的部分咯。嗯，當係真 suka 用 sex 來做一個你的 material。啊對啊，我我 even 我做 show，我講話我喙開冚，就是咱只要自擺布機。我想玩的啦。OK。你做你做 show 點啥時咧是啊，按是毋是較濟是跳舞啊，還是講笑啊，還是唱歌，還是物件咧？嗯，depends on 伊人的類哦。伊伊予我較濟來講，我就會好數；伊予我較少，我是跳舞唱歌爾咯。嗯。你你你有 agency 的？無，我 I have my own agency, darling。哦，當然來拍廣告啫，若是講我欲請你咧。你的 business card。啊，欲請你啦，按怎咧？按怎通知你咧？你的 Instagram 的 page 是按按怎介紹者？啊，我 Instagram 的 page 我把你帶起去，我毋知人會看著無。你是 Dame 哥哥啊？嗯。啊，Dame 哥哥哦，absinthe 個，等陣。呼呼呼。 Because 哈物事我會叫 Dame 啊 Dame Coco is because from starting 的時，我的小妹弟弟叫我 Coco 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 咧。了。 So Coco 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 幫緊我的名 OK 啦，接受咯。了 absinthe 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 是一個酒來嘛。啊，切切。 So before show, I will always drink 兩甌 shots of absinthe. Oh my God, that's your muse 啊！欸，你用是酒嗎？嗯。摻水無？你你直直啉還是你摻水？無無摻，伊是 shots 來，just a small shots。嗱，哎呀，這哎喲，真正袂無好咯。袂啦，我 show 是一禮拜。健康啊，你的你的你的腹肚嘛是食你的腹肚的內面。喂啊，你攏看著，你看我彼个無咧，我 proximity sensor 是佇你的，到底我 phone 裡，你看著伊火哦。有啊，啥物事？啊，伊 proximity sensor 會火佇佇你。水過頭啦，一直你愛爆炸。哇，那個 fabulous indicator 啊！嗱，攏去對啦哈，OK，你看，Coco，頂到時我無拄著伊啊，啊，我閣揣袂著。啊，咱對來是無拄著。嗱，我聽咩欲去？你要出名哦，Coco absinthe。伊我我本來欲去看伊嘛，我欲去看伊 show 嘛，是講無機會啦。是哦。你看伊爸爸摸聲虎骨的呢啊，大擺。哦哦，哇！你看你看這條，這麼 Donna 呢？水啦。是哦。等陣我看你看幾條，我時間啊啊，當你看現在的，看現在，是哦。啊！我聽你做你戲是你有錯人的無？我我真正驚去看，如果我驚著錯啊，我著著毒啊，傷濟。 attack 你啊？講無？ Actually, if 伊乖久來講，我會錯伊。特別 if 你你坐啊點點乖乖，了我問你物件，你無答我，我閣較對我閣較近我。就插小你啊！我毋敢去落去咯。啊！欸，反正咱一定邊咧學見，咱都去看哥哥係咪？行。我對其實咱就再去看咪毛毛菇。行。 OK OK，我對其實我 message 你我知道，我就7月啦，and then 我6月時我有有有夠閒，我無閒。阿 John 都有擔心咩？唔講你無閒咩？我無確實是無閒啊！我 maybe 若是七月來講係有點，我個 extend 一禮拜嘛。所以我無做，我無做 show 我7月。這邊是你板凳啊？這邊是你咪做？你咪做？你咪去你拜鬼事啊？咪得做七月。但有年啊，我七月我無做 show。特別唔是七月阿摩啦，唔是等人啦。8月來啦，你是阿摩8月啦，好心啦。係啦，阿摩係七月，阿摩係七月。你著青驚是愛做鬼看。攞攞攞，攞 drag queen 無做 show 呀，七月，等人七月。喂啊，係咩事咧？嚇？咩事咧？笨蛋嚇。嚇，笨蛋我有喺笨蛋本嘅，有時這個物件講是真查某真查某，特別啊，這按怎不是show 的物件吼，講 before show 有拜人講本。哦，按講 drag queen 啊，攏拜 RuPaul 啦。拜拜你按講喎，拜你按講喎。哎喲，等等等等，鬼時間講，鬼話題時間講講，講做咩事會拜人講？OK OK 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 OK。 OK，當今我這暫時就講個明星啦嚇，這禮拜因為特別嘅邊咧就是乜走去嘅南西咯、毛毛菇咯、英國中咯，我人嘅本地嘅啊查某哥哥唔係點哥哥咯，了或者我叫你哥哥，了是個個有豆芽咯，個有阿蕉咯，個有地肚咯，個有啊臘腸雞咯，了個有我的新椒，無咪掉。無咪掉，哇！我未記啊，我同你講講，無咪掉，了個有 Skype 合並金毛青加大粒頭。感謝，下禮拜過來收聽我人新的話題，拜拜，講鬼嘢，拜拜，拜拜。